สวัสดีจ้า พี่น้องจ๋า สวัสดีพี่น้องทุกคนเด้อ มากินข้าวนำกัน โอ้ย ฮ้อนๆ มาเด้อ มาเด้อ พี่น้อง กินข้าวจ้า มื้อนี้คือกินข้าวสวยแน่ นี่ๆ ไข่เลือดดังแตกออกพี่น้องเอ้ย จะเฮ็ดจั่งใด ออก บ่แม่นออกเป็นนั่นนั่นเด้ ออกบึ้นๆๆๆ คือน้ำมันผุดแหมพี่น้อง บุดบุดบุดออก นี่ได้ส่งน้ำแดงให้เพิ่นกินก่อน คิดนำลูก ปลา ต้มปลา มาเด้อ มาเด้อจ้า กินข้าวนำกันจ้ะ มื้อนี้ได้ผักพาย ตำปลา ส้มปลาเป็นเส้น แล้วก็หมูทอด หมูแดดเดียวทอด แคบหมูจ้า มาจ้า พี่น้องจ้า ข้อยเมื่อย ข้อยเว้าบ่จะออก ปลาส้ม ลูกข่อยอยู่ในบ้าน เลือดดังออก ไข้อีหยังเนาะ เลือดดังออกเนาะพี่น้องเนาะ แล้วก็บ่เข้าใจ อากาศมันร้อนหลายวะ เอาน้ำอุ่นให้กิน เอาน้ำธรรมดาไหม ที่นี่เป็นเด็กน้อยที่ป่วยบ่อย แฮ่งเข้าโรงพยาบาลแฮ่งได้มาหลายโรค ได้มาหลายอย่าง ยามเป็นก็ตาเหลือตน ยามเป็นหนักไหม เป็น ยามเป็นบ่ฮอดโรงพยาบาลบ่หยุดจั่งซี้นะ ลูกห่าลางคนเพิ่นกินยาแล้วก็แล้ว เมื่อแน่นี่ต้องได้หยุดที่นอนโรงพยาบาล มื้อเช้าลูกออกห้องมา ลงไปข้างล่าง เลือดดังออก ยามมื้อเว็นมันร้อนโพด มันเลยเฮ็ดให้เด็กน้อยกับผู้เฒ่าเป็นไปทั่ว แล้วโตนลูกก็เรียกโตน กินแต่ยาลง ตำซั่วแซ่บ ตำป่าแหม โอ้ย ฮ้อน ก็สิเอานี่ๆ ไปไว้ในบ้าน เฮ็ดไส้กรอก เพิ่นสั่ง เพิ่นสิลงกรุงเทพฯ เพิ่นเลยสั่งไส้กรอก เดี๋ยวกินข้าวแล้วนี่ละ สิไปฮับ ตำซั่ว ตำมั่ว คนร้านใดตำแซ่บก็แซ่บเนาะพี่น้องอะ ปลาแดกแซ่บก็แซ่บ 40 บาท ถ้าตำส้มธรรมดา 30 ตำปูปลาร้าธรรมดาแม่ 30 ถ้าใส่เครื่องสิ 40 น้ำนี่มันเป็นน้ำแข็ง กินได้แต่ยามนี่เนี่ยบ่อยู่เด้ ยามนี่เนี่ยอยู่กินบ่ได้ เพราะว่าเพิ่นไข้ แม่ก็กินบ่ค่อยได้หรอกวะ เจ็บท้อง กินลงก็ว่าเจ็บท้องเลยพี่น้อง เป็นเจ้าของแสดงนี่ ฮู้จักความอยู่ตั๊วติพี่น้อง คือพี่น้องเขาว่าละ ชีวิตคนเฮามันมีขึ้นมีลง ยามขึ้นอย่าหลง ยามลงอย่าท้อ อิหยังก็บ่แน่บ่นอน ที่แน่นอนคือบาปกรรม เวรกรรม เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว ที่แน่นอนก็คือตายซุคน ยามมีลมหายใจก็ฮักกันแพงกัน อย่าเคียดอย่าขมกัน บ้านเฮาซุมื้อนี้ฆ่ากันง่ายๆ ฆ่าลั่นฟันแทงกัน ขนาดแม่เจ้าของแท้ๆ ยังฆ่าเนาะ ห่าลางคน เบิ่งแล้ว หลายๆ คนเลือกที่สิอยู่ผู้เดียว เลือกที่สิอยู่แต่กับครอบครัว ชีวิตทุกมื้อนี้มันบ่แน่บ่นอน สมัยแต่กี้เฒ่าแล้วจั่งตาย สมัยนี้บ่ทันได้เฒ่าก็ตาย เด็กน้อยอยู่ก็ตาย สมัยนี้อายุสั้น สมัยแต่พ่อใหญ่แม่ใหญ่เฮานี่ โอ้ย ขนาดพ่อใหญ่สม พ่อใหญ่แบงค์ ลาวยังได้ 89 ลาวจั่งตาย รถผู้ใด ฮักกันแพงกัน มีปัญหาหยังก็ฟ้าวเคลียร์กัน แต่ว่าห่าลางคนก็เป็นตาซังอีหลีล่ะ มันก็ฮักบ่ลงเนาะพี่น้อง ไป ข่อยอิ่มแล้ว กินได้ส่ำนี้แล้วพี่น้อง เดี๋ยวข่อยสิเข้าไปฮับเนเน่ เดี๋ยวสิพามาเบิ่ง ตากไส้กรอก ฮับเนเน่มาแล้วจั่งสิมาตากจ้ะ ไปก่อนเด้อจ้า สวัสดีจ้ะ สวัสดีจ้า